啊，咱雙連教會主任牧師、蔡牧師，以及親愛的兄弟姊妹，大家平安。真正非常的歡喜，會當佇咱的雙連教會，佇遮做伙敬拜，做伙學樂，也做伙來領受上帝話。啊，佇同心敬拜中間，閣一擺經歷上帝無限的疼佮恩典，咱同心來祈禱。主，阮的上帝，你是早佇地，現在佇地，也將來永遠攏佇地的主。阮會當來到佇你的施恩寶座前，同心敬拜。每一个用心靈佮誠實來到你面前的人，攏欲受你的歡喜佮接納。當這个時，我們安靜來聽你的話，予阮有一粒謙卑受教的心，將你的話刻牢，閣照按呢去行。祈禱靠主耶穌基督聖尊名，阿門。今仔日也是台灣神學院、台灣神學研究學院的奉獻主日，啊，受派來咱的中間，吼，啊，毋望咱也繼續啊，會當為著這間馬偕設立，抑是主的名設立的學校，成做栽培閣較濟上帝工人的所在，予台灣神學院、台灣神學研究學院，成做台灣的祝福，正教會祝福。今仔我分享的題目叫做思想是會當改變，啥物是伊的關鍵？咱每一个人真容易，予咱的思想共咱控制。但是我欲講的重點，就是你到底予啥物款的思想佇影響？是予正面積極的思想，抑是負面消極思想佇影響你、佇控制你咧？到底你這馬攏佇想啥物？有兩股的勢力佇遐，予你的心思意念頂懸，常常拄著衝突，拄著佇遐咧拉扯，敢若扭大索按呢吼，扭過來扭過去。你想欲來了解，濟濟到底為啥物你按呢想？為啥物會按呢做？所以你愛先知影，咱的心思意念，毋是一个中立的，佇一个領域內面，你會當允准，予任何的想法進入你的頭殼內，好的思想入來啊，予你會當親近上帝，予你會當做你予主歡喜的事。但然後歹的念頭，有時較了後嘛閣綴入來啊。有時予你真失志，予你想欲離開上帝。雖然有濟濟的成就，抑是祝福，是對一開始就入來啊。但是挫折、失敗佮咒詛，有時後跤嘛綴咧閣來啊。所以欲共兄弟姊妹講，其實你的心就是你人生的戰場。這場心思意念的爭奪戰，彼个規模比你想的、比你想象的閣較大啦。所以你的心思意念按怎，決定你的態度佮你的選擇，這嘛深深影響你一生的前途佮你的運命。親愛兄弟姊妹，相信上帝的話，你就會當得著閣較濟，咱講多產倍增掌權的生命，予你會當閣較濟來得著彼个生產力，予你閣較有背甲，以及會當得著上帝佇生命中予你掌權的活命。所以，咱的心思，咱所想的，會當成，是對相信上帝這點來出發的。一个人會會當相信上帝，倚靠上帝，這就是上大的信心啦。阿們。希伯來書11章第1節按呢講：信就是所向望的實在，以及未看見的事的憑準。所以信心就是欲予咱閣一擺知影，咱愛對所向望的事有把握，對猶未看見的事會當肯定。真濟人掠做啊，世間事海海啊啦！哦，啊，我就按呢逐工哦，啉甲醉茫茫啊，啊，狂歡啦，作樂啦，按呢我可能就會當將這煩惱、將這無不如意的代誌攏共放袂記哩啊！我就會當逃閃嘛，我就毋免閣去想這个問題啊。但是其實這一絲仔幫贊都無，無濟於事。你的思想實在是真重要。到底你的思想是按怎佇影響你佮你的生活呢？第一項，我欲講的就是思想會形成你的環境，思想會形成你的環境。咱數學幾何，佇定講，一條線，咱稱做一度的空間啊。真濟條線共伊連做伙，就會當形成一個平面，這是二度的空間啊。如果真濟平面共伊夾做伙，就會成做長、寬、懸三度的空間啊，也就是一個立體。咱所生存的空間是一個三度空間的環境。如果咱閣共時間這個要素閣共伊考慮加入來，按就成做四度的空間啦。四度空間發生的代誌，會影響閣支配三度空間。如果四度空間內面有物件改變，嘛表示三度空間內底嘛綴咧咧改變。換一句話來講，如果你向望佇三度空間的內面有啥物代誌會當成就，啥物代誌會當改變，咱必須佇四度空間內面愛代先去得著，代先會當掠著啊。所以我欲問啊，啥物是屬靈的四度空間呢？彼就是屬靈的領域。屬靈領域內底包括思想、異象、話語以及信心啊，這四部分。你知影這四項攏無有空間的限制，伊是超越過去、現在、佮未來。其中思想閣較是異象、信心、話語的根源。所以，你若欲有得勝的人生，你就愛有得勝的思想，你就愛有得勝的異象，並且你猶閣有得勝的信心，你猶閣講得勝的話語。所以我相信，咱每一個人向望咱一生是會當得勝，閣再得勝。有主共咱幫贊，予咱過得勝的人生啊！我想佇聖經內面，攏總有超過8000個應允的方法，包括以色列人過約旦河入去，彼是一個應允流奶佮蜜的地哦。聖經對舊約佮新約8000個所在，攏有上帝的應允啊！所以，當咱會當佇這四項頂懸，特別佇思想頂懸，會當予咱得著這个應允上重要的一个關鍵。拿破崙捌講過一句話啦，伊講思想的力量往往贏過利劍的力量啊！換一句話來講，一個人伊的思想會當行偌遠，伊一生的路都有可能行到偌遐爾遠啊！所以思想是真大的氣力。伊會當創造環境，會當改變你的人生。思想嘛會當予你夢想成真啊！你的理想、你的夢想會當實現啊！因為思想的總和，就是將你帶到你現在這擺的款式，才會遐會予你常常佇你的頭殼內最上重要、上優先、上關心的這个逐種的想法，嘛會當講是成就今仔日的你啊！所以你毋通將你現在狀況攏共伊講啊，這臭拄坎啦，這偶然的。你毋通講啊，這攏啊，國不二三種啊，就是環境造成的啦。顛倒擺，你愛為著你會當成做今仔日的你，你著愛想過去我是咧想啥物，然後我咧做啥物，才變做今仔日的我。佇咱成長的過程中間，有真濟的代誌，可能你無法度控制，無法度掌握，有濟濟外在因素佮環境。但是你毋通袂記，這个攏會佮你這馬佇想的，佮你的思想佇遐咧交叉，佇遐佇連結，塑造你今仔日佮未來你啊。所以我欲講，外在環境是佇照佇你內在的一面鏡啦，並且你的內心一直暗暗欲共伊掠牢，欲共伊攬牢的這種的思考，會真自然流露佮表現出來哦。人最後嘛會成做伊真正心內所想的彼款的人啊。佇你的心中，上帝嘛予你一大片真肥的田園啊！你就是擁有這片田園的農夫啦。你欲按怎來耕作，欲按怎經營管理這塊你心內這片田啊？如果你也濟濟好的種子，照時來灌納、落肥、共伊栽培，用心共伊照顧，最後你一定會當結實濟濟，結濟濟好的果子啊！予你會當得著豐盛的收成啊！但是你若啊無意啊無意，啊有時按呢真疏忽，啊無在無無無真注意欲共照顧，我共你講毋免偌久，這片土地遐个草仔烏白發烏白生，你嘛免猶豫啦，你的田真緊就拋遠去啊，並且並無任何的收成。加勒泰書第六章第七節，保羅按呢共咱講：無佇家己錯誤，上帝袂侮慢佇，因為人所掖的是啥物，伊也欲收彼號啦。意思講，咱毋通家己騙家己啊啦，嘛毋通騙上帝。一个人種啥物，伊就收啥物。所以兄弟姊妹，無論是好的，抑是歹的種子，伊總是會大叢啊，總是會成熟啊。所以帶來結果，可能就予你變得閣較好，抑是予你變得閣較歹。如果你想欲得著好的收成、好的結果，按呢必須愛栽種、閣照顧遐个好的種子。馬太福音第七章十八節，這是主耶穌講的話。咱做伙來讀好無？來，好樹袂結歹果子，歹樹嘛袂結好的果子。好樹不結壞果子，壞樹也不結好果子。也就是講，好的念頭袂對邪惡的心靈思想內底來產生，歹的念頭嘛袂發生佇一個聖潔的人的心靈內面啊。所以，你的心就是一片真肥的土地。今仔日的你，就是過去咱所掖彼个種子所長成的結果。小想以後的你，嘛就欲看你今仔日你開始按怎來掖這个種子，共照顧這片的田園啊。所以第二點我欲講的，就是思想會決定你的未來啊。箴言今仔咱所讀的聖經四章二十三節，伊按呢講：你著盡力保守你的心，因為伊是活命的根源。注意聽，這个心毋是心臟哦，是你的心思意念，你的思想，都愛將你的思想、你的心思意念顧好。所以，和合本的聖講，你著保守你的心，贏過保守一切，因為一生的果效是對佗發出來，對心發出來，就是對你的思想發出來啊。現代中文本，共這句話咱拄仔有讀著無？伊翻做啥物？所思所想要謹慎，因為生命是由思想定型的。所思所想著謹慎啊，因為你的活命是對你的思想定型的。所以咱愛真細膩、真謹慎。咱家己所想、咱的念頭都愛細膩，愛細膩咱栽種是毋是好的思想？這種的種子，當你好好栽培、好好照顧，按呢就有好的結果。特別佇歹思想的種子猶未爆芽、猶未大叢以前，上好將伊共拔出來，共抾起來。只穩準好的種子，合佇上帝的心思意念，活佇你的心田內底。按呢做，你的未來才會當得著豐富的收成，成做你的回報。所以我欲講，思想毋但影響一個人的話語佮伊的行為，你所講話佮你所做的，你為人處事嘛是對遮來。伊嘛會左右影響你的待人處事的態度佮角度啊。仝款，思想嘛會當造就你的習慣。真濟人攏有慣性，攏有這種習慣性。伊慣性做啥物，伊的個性，伊的思考是啥，攏是仝款。所以，咱的人生是對咱的思想來做決定的。所以，咱有正面的思考，有積極的思考，有合佇上帝心意的思考，是偌爾重要啊！文學家巴爾扎克伊捌按呢講，講一人一个人會當思想的人，才是真正一个有力量，並且無受限制、無邊、無邊界、無受限制的人啦。因為思想袂受著現實環境的限制。過去3年來疫情已經限制咱足濟行動，對無？三年來你這个喙罨掛牢牢呢？牧師今仔講道無法度縛起來，嘛是蓋無自由，敢毋是？你的生活中間無形已經受著足濟限制啊！感謝主，拄仔牧師真濟長講，欸，雙連教會這馬聚會人漸漸攏回籠攏轉來哦，哦，哈利路亞！因為咱確實受著環境濟濟共咱束縛限制啦。但是我共你講，思想是袂受著現實環境的限制啦，因為伊無邊界，伊是無限的大，充滿創造性，會當對無變做有，予咱有對死閣活的氣力啦，阿們嗎？所以人類的歷史遮爾濟的新的發明、新的創作，就是按呢來產生的啦。人類有無限的可能性啊！美國出名的內科醫生 John Sandler，伊寫過一本冊，講病對心來發生啦，病由心生啊。佇這冊內底啊，伊講起76%人類的病痛，攏是對不良的情緒來產生的啦。比如哦，這個緊張哦哦，胃糟糟，胃佇疼你知？有時就是情緒性、情緒性的一種的病症。有咱哦疼啊，哦艱苦哦呢。但是醫生說嘛無啥物大問題，是就是無法度。伊這內底嘛寫癌症，佮咱長時間的萬分苦毒，彼嘛有關係啊！這攏佇心內的毒素啊。所以人就變做真闊慮，真有壓力。哦，啊，家己忍掉咧，有時閣有真濟憤怒、失志、累積的情緒佇遐咧波動，這攏會帶來身軀的影響佮變化。咱現代人吼，定定上愛講的一項一个字是啥？你知無？忝、呻，有夠忝，有夠呻的。哦，你若定定講哦，哦，足呻的，足忝的，哦，按呢你的人生就蓋無趣味啊！哦，啊，我看著呻啊，我想著忝，哦，按呢就麻煩啊呢。毋若身軀忝，含你的心嘛足忝的呢，這叫做亞呻，對無？壓力，予真濟人愈來愈情緒化，伊的身軀嘛發出一種的信號。就是無正常的信號就走出來啊！根據統計，80%的人的思考、的思想，攏大部分較濟是負面的啦。啊，係啊係啊，死啊死啊，慘啊慘啊！哦，這這啊袂講就開始，你毋著講會讚，上帝佮我佇佇無問題，你毋通按呢講按呢？啊，猴死囡仔囝，哇！啊，袂開始攏無攏歹的話，你知無？哎呀，咱都愛改變。啊，徹底來根治這个毛病，關鍵就是愛消除咱，無論是健康抑是病人，咱彼個負面的情緒、負面的思考，愛改做積極、清晰的思想啊！按呢，其他的治療才會當事半功倍啦。細胞的生物學家 Lipton 啊，伊嘛提出按呢講，會記啊？講生命無受著下一頁，生命無受著基因的支配，那個投影幕下一頁是佇思想的模式，並且若思想改變，就會當接受新的認知的方法，按呢咱的 DNA 嘛會改變啦。哦，這是一個啊細胞生物學家伊研究的話啊。我你來想看覓啊吼？這個諾貝爾獎得著的有猶太人、猶太人抑是猶太裔的這後代哦，會比例足懸的啦。深入共研究就發現講哦，其實𪜶的 IQ 就是𪜶的智商哦、智能哦，較正常一般人嘛無差介濟啦。好嘛，袂講好差偌濟，但是你愛注意，猶太人𪜶對細漢就是開始來讀聖經。一個囡仔佇12歲以前，佇行這个成人禮以前，𪜶都愛背足濟舊約摩西的五經啦，妥啦。當這个話對囡仔開始，就已經進入佇伊的思想內面啊。你知影思想就改變伊的靈性嘛，開始改變，進一步影響著伊的魂、伊的體、伊的全人攏咧改變啊。所以，當人的思想改變，伊的生命就會更新啊。所以，為啥物咱愛注重兒童青少年的教育，特別咱的信仰教育？愛對細漢就讀聖經予伊聽，予伊背念著上帝話進伊的心內，仝款這个意思，靈魂體攏會改變。所以我這馬所強調就是我一開始佇講的一個重點，就是咱必須要為著家己，為著環境，咱愛負完全的責任啦。這馬咱的氣候攏變化，最近啊，國際開足濟會攏是佮氣候有關的。氣候變遷，這攏是人破壞啊！人必須為著這來負責任啊！當你欲承擔責任，當你願意停止埋怨、責怪別人，咱講怨天尤人啊，怪天怪地，就是無怪家己啊！按呢，你會當開始來揣出造成今仔日的你背後所隱藏的思想是啥物？一旦你按呢開始做，你就發現藏佇你生命中間濟濟遐个似是而非的思想，敢若對，閣敢若毋對，你閣共毋對，共當做對呢？你攏按呢想呢？閣想幾仔年仔呢？你不需要除去這个錯誤的思想，按呢才會當改變已經發生佇你生命中的濟濟的問題啦，大細項的問題啦。第三點欲講的，改變對你的思想來開始，改變就是對咱頭殼內底你想的來開始。所以你這馬就愛開始改變，毋通一直欲揣理由啦，揣借口啦，哦，一直共責任哦，塞塞予別人這種的歹習慣啦。按呢，你就會變做一个閣較有智慧、閣較專心佇正面、較有原則的思想內面啊，並且對你目前你所生存、所生活的這个環境，你會當好好共伊利用啦，會當達到予你有一个會當成長、佮得勝的一个，顛倒是一个幫贊的氣力。我頭講，環境是一面鏡，會照出今仔日的你。所以通過更新佮改變，你的思想會當慢慢提升到一个閣較懸的層面。就親像鏡，你照鏡，你照鏡了，你會看著家己，哇！你有改變，並且成做予你看著的閣較清楚、閣較美好的一个影像。就親像咱欲看遠的所在，咱用望遠鏡對無？咱欲看望遠鏡，咱愛調整的是望遠鏡的角度佮伊的焦距，毋是欲調整彼個遠、閣較遠彼个景致，抑是你欲看的物件，彼你無法度改變啊。但你會當改變是你家己的角度佮鏡頭的焦距啊。所以你想欲做的是向著正確的方向來改變家己的思想。羅馬書12章第2節，而且有一句話講：無得佮這世間仝款，著用心智換新來變化家己，予恁會明白啥物才是上帝善良純全的旨意。所以，咱的心智嘛愛定定換新來變化咱家己啊。所以，咱欲按怎改變家己的心思意念呢？我想第一項就是你有自由，會當選擇你家己想欲有啥物款的思想啊。腓立比書第4章第8節，保羅按呢講：既若是真實的，既若是可敬的，既若是公義的，既若是清潔的，既若是通疼的，既若有好名聲的，若有啥物德行，有啥物通學樂的，這个恁著數念。數念是啥物意思？都提來算，提來想啦。好的，這个逐項，保羅共咱講，這逐項攏愛來想。所以你著愛定定想這个美好、正面、積極、高尚的事。上重要，著你愛定定來默想上帝話啦。日暝、日時、暝時，攏來想。你會知影上帝是公平，伊予咱每一個人攏有自由的意志。你有選擇失敗自由，你嘛會當有選擇成功的自由。你會當選擇邪惡，講啊我無愛這个良善，但是最後你會人講自食惡果啦，家己會食著羹哦。所以你愛為著家己的決定來負責任，因為這擺你就是對過去到現在的思想所形成的。未來你就是你這个時陣開始，你咧想啥物所產生的結局。既然你有選擇的自由，按呢你就欲按怎選擇？啥物款的思想，才是對你上蓋好的啊？第二，就是欲按怎改變你的思想呢？就是你愛容允聖神會當改變你彼个固執、固定的觀念、態度，佮你原來願望啦。簡單來講，你的思想欲改變，就是愛改變成做用上帝的思想、上帝的思考來看，按就對啊。所以你若按呢做，你會當用上帝的思想來看你家己，用上帝眼光來看未來，用上帝態度來對待別人，用上帝願望來當做你家己的願望啊！咱較早吼有一个說法，另外英語字寫 WWJD 啦，彼意思 What would Jesus do？每一擺你咧想啥物，你做啥物時，你先問講：啊，若是主耶穌，你會按怎做？你會按怎想？按呢才叫做用耶穌的心做心嘛，阿們嘛。以弗所書四章23節到24節，保羅先生按呢講：閣恁的心神著換新，穿彼个新的人，就是照上帝用真理的義佮聖來創造的啦。用真理的義佮聖來創造的。所以這段聖經，咧提醒咱愛堅持，愛守牢信仰，啊，佮世俗有所分別啦。毋才講叫做分別做聖啊。咱毋通佮這个世間同流合污啦。咱來了解家己的本質，咱來確認，我就是照上帝形象所造的。按呢，咱才會當超越世間人，予咱濟濟佇思想頂懸的限制佮影響。所以，咱愛突破現狀，咱就愛改變咱的思想，因為你若會當容允聖神來改變你真固執、固定的觀念，佮你過去的態度，佮你的原來願望，按呢，當你的思想予上帝來更新佮改變，你欲變做無仝款的人哦。所以，你的思想若予上帝來改變，你就會真佮意、真喜愛上帝話語。一時暝時，定定默想，閣來啊來共這聖經經節攏共暗念起來，你嘛袂感覺厭神。自然，你就佇你的思想頂懸，慢慢仔若想若明白上帝奧妙、上帝旨意，並且用信心慢慢仔形成佇你的內面，閣用話來做見證，佇你的生活中間，佮主相拄有濟濟真實經歷主的經歷啊！所以你愛提醒你家己，你定定愛想像未來會發生啥物代誌，按呢就學習，逐項代誌佇猶未發生、猶未成就以前，你就會看見將來欲成就彼个藍圖。因為行動是根據思想來的，有時干焦靠想，猶閣無夠額，需要用咱的話共宣告，閣共講出來。所以，咱的講話，咱的講話，有時愛先整理咱的思想，整理咱想啥物。毋是咱講飯會當凊彩食，但話毋好啥咧亂亂講，對無？所以咱愛需要整理，將咱的思想閣一擺來到主的面前來調整、來改變。啊，我用一个例，出名的佈道家，邦奇布永康牧師啦，伊佇3年前，2019年12月初7已經安息啊，過身啊，享年79歲。這个牧師呢，咱來回顧伊的一生。伊佇教會時陣啊，伊伊講伊佇主的面前大聲啼哭，佇遐認罪悔改9歲哦，然後決志信耶穌。10歲，伊就領受愛到非洲宣教的呼召。咱的馬偕博士啊，伊日記寫講，伊十歲就決志欲做宣教師，十歲。欸，十歲囡仔、9歲囡仔讀甲你想啥？嘿，影響伊一生啊！阿們嗎？伊講伊這60幾年的日子，伊用無比的熱情佇宣講上帝無比榮耀的福音啦。你知伊家己表達講，我吼讀冊時陣，我佇學校成績足差的啦。哦，定定予老師同學講伊是 zero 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 就是零啦，鴨蛋啦，嘿。啊，一個考試真含慢啊，成績攏考袂好的一個學生啊。但後來伊決志，伊到佇威爾斯聖經學院受裝備，後來佇德國受按立，成做牧師。佇地方教會牧會7年了後，伊照伊原來欲去非洲做宣教師，所以伊欲前往非洲的賴索托這個國家開始福音報道的事工。講伊身軀無半仙，去到佇機場，佇遐閣咧躊躇，忽然有一個人趕來，一個伊毋捌的青雲人，提一個皮摞仔，欸，有一份奉獻，講欲予伊啦。拄仔伊共算咧講，拄仔有夠額買一張單程機票去到非洲啦。所以伊及時就坐著彼班機去到非洲，去到佇賴索托的一個山頂，佇遐咧祈禱。伊共伊講，上帝予伊看見異象啊，看見規个非洲大陸攏予主耶穌的寶血洗清去。對北爿埃及開羅到南非的開普敦，對東爿的吉布提亞一直到達喀爾，攏予上帝手佇遐共摸著咧。將來福音欲遍傳非洲，咱知這馬是非洲福音大復興啊！非洲是最近這二三十年來全世界福音傳了上緊、遍傳上厲害的所在啊！你共看這個 zero，咱講鴨蛋啊吼，真含慢的一個學生，變做予上帝重用出名的一個福音的英雄啦。咱講 from zero to hero，hero 是英雄，你知？所以布永康牧師佇非洲濟濟國家，伊的報道一擺攏帶百萬人佇遐咧決志信耶穌。伊講伊已經帶將近8000萬人來信主啦。所以不斷這本冊伊寫，天堂爆滿，地獄淨空啦。天堂愛滿滿人啦，地獄上好會空空空啊！咱敢有這種的心志，敢有這種的念頭，敢為主來做一個啊傳福音的使者嘛？所以伊定定不斷用這種書，伊就宣告講信仰是對這馬開始，上帝凡事攏會啦。伊宣告地獄淨空，天堂爆滿。你看，這就是思想，予伊常常想上帝旨意，想著上帝所歡喜的，伊就不斷用信心去共伊完成。兄弟姊妹，我相信上帝嘛欲興起，親像馬偕，親像布永康這種的宣教師，為著主來拼命的人，伊嘛欲興起你佮我，因為咱愛對咱的思想的改變來提升，然後咱就做出上帝超過咱所求所想的一切。阿們囉。最後我講結論，咱的個性性格會決定咱的運命。最後一個，啊，態度會當決定，下一個會決定你的人生，思想會決定你的前途，行動嘛會決定你的成就啦。所以你思想決定你欲做啥物，你欲愛啥物，你欲達到啥物款的地步。所以一個人是毋是會當成功，最重要就是看這個人咧想啥物。你的思想若不斷更新，加上你有行動，按呢就是改變的關鍵囉。咱的上帝是不斷佇做新事、新的代誌，伊不斷佇予人改變。所以上帝毋是咧做複製品，佇每一個時代，伊攏咧做新的事。真理佮原則永遠袂改變，因為上帝到今為止，猶閣咧做新的事，欲成閣較大的事啦。以弗所書3章20節按呢講：上帝行做盤過佇咱一切所求所想的，就是照伊所運行佇咱的權能啊！上帝能以運行在我們當中的大能成就一切，遠超過我們所求所想，超過咱所求所想的啦。所以上帝欲不斷不斷來更新你的心思意念。兄弟姊妹，你若是願意改變你家己的思想，你欲成做一個會當改變環境、改變世界，甚至會當改變你人生的人啦。阿們哦。佇我欲最後結束祈禱以前，我今仔日代表臺灣神學院來共咱請安佮說多謝。咱先大聲看一个影片，這影片內底講起有三位畢業無偌久的臺灣神學院畢業新學生，因為𪜶頭腦按呢想，𪜶就願意為主按呢來獻身，並且𪜶攏選擇去偏鄉、去較莊跤、去較無資源的所在。來看影片。150年前，只有28歲的馬偕對遠遠加拿大來，臺灣就親像是偏鄉。對臺灣，對馬偕講嘛是偏鄉啦。我記得彼邊是一个風颱天，然後我就來到遮，彼暝真恐怖，因為就是風颱。然後我的手機仔就一直咧亮彼个土石流的警報，我就真驚遐教會敢會予水沖走。突然間突然間就有一種真無助的感覺，是佮第一遍來的時陣真無仝款，因為這遍是只有我家己。然後就一直想起講進前有的牧者講𪜶的厝頂漏水，然後睏便所，我就突然間感覺講，對，我這馬已經到一个偏鄉的教會啊。就親像是我家己相認的家人仝款，阮閣是同胞，閣是兄弟姊妹。然後看著這羊群是無牧者通繼續。閣無休落去的時陣，我佇上帝面前就一个悔改，佇上帝面前祈禱，按呢死就死啦，就親像一粒麥仔，若無落佇土裡，就袂當結實濟濟。佇嘉義歡樂教會。佇這个所在，嘉義縣歡樂鄉，濟濟人攏是做實為主，教育水準比較大都市來講無遐爾仔的懸，經濟收入也無遐爾仔的好，所以這是上大的差別。佇生活頂面嘛有濟濟差別，親像草地這个所在。大多數人攏是早早就睏，早早起床，因為欲去做事。我感覺講，並毋是地理位置的偏僻，乃是這个偏僻是存在佇人的心內。服侍時間常常是對頭來，也會當講是用一種隨時改變的方式做調整。畢竟無有一項事工是對頭到尾攏無改變來結束。這个事工𪜶親像只有佇夜種，但是敢若無法度收割，所以有的事工我其實就是改行，或者是直接暫停。我應該愛做較濟的事工，是佇同工的起座頂面。我毋是為著家己行這條路的，是為著上帝的旨意。我是伊的僕人，上帝欲叫我去佗位，我就應該順服。會來到這个所在，也是我佮上帝祈禱講，我想欲到偏鄉，上帝也真正回應我的祈禱。離開這个所在去別間教會服侍，有時陣我嘛會按呢想，但是當我靜落來，詳細佮家己的步調來對話的時，就會感覺講，既然上帝已經答應我來這个所在服侍，按呢，我就愛佇這个所在有較久長的時間，除非有真清楚的指示，我應該離開，我才會離開。我認為上帝的奴僕嘛是愛看上帝的心意，所以我就是祈禱祈禱，然後佇祈禱的過程中間，其實無上帝愛我離開屏南的記號，抑是感動，完全攏無。反正是佇祈禱中間看著一寡囡仔的面，兄弟姊妹的面，然後佇彼个時陣，我就決定欲留佇屏南。若毋是上帝愛我離開，一定有上帝伊的心意。舊年我將我的戶口遷徙來遮，這个身份影響是瞞過傳教者的身份，也幫助我重新調整。我的服侍毋是只有佇教會，抑是佮教會有關係，伊是閣較闊，我會當佮閣較濟人來互動接觸。馬偕的宣教事工，現今猶閣佇台城繼續，對學堂中以及團契生活內面，延續馬偕精神。阮是一群活佇異象中的人，佇上帝國做夢，同齊興旺福音，點著生命的火。台灣神學院的校訓就是對上帝有信，對人有疼，對土地有情。阮的使命就是欲培養一群敬畏上帝、疼教會的傳教者佮教會事奉者，繼續傳承馬偕的精神，就是謙卑順服佇上帝呼召，願意去到上需要的所在，通過疼佮受苦，予人會當經驗著耶穌基督的福音所帶來的拯救佮盼望。也因為按呢，阮真需要眾教會兄弟姊妹你的支持、奉獻佮代禱。好，通過這段影片，我代將感謝咱雙連教會牧師長執以及咱的主任兄弟姊妹。我代表台灣神學院全體師生，向咱雙連教會閣一擺深深深深的說多謝，因為咱實在為著神學院足濟的祈禱、關心啊，以及咱逐頂號，無論是對硬體、對軟體、對整個的奉獻，大家攏盡心盡力。這只閣一擺，代表學校董事會深深來感謝大家。現主時咱神學院專任的老師有15位，現在學生啊，那包括神學系，就是一般咱讀的攏總250個學生。入按了台灣神學研究學院學生是130名，吼，所以嘛，咱會當為著學校來繼續關心佮代禱，吼啊！過去這幾年，咱看見這資深的老師，哦，慢慢仔有的愛退休，吼，年紀到啊。但是學校嘛繼續栽培濟濟啊新的師資老師，啊校舍嘛對著年代有的攏老化，吼，所以嘛一直佇整修，所以軟體硬體攏繼續需要發展。望咱繼續佇你的祈禱中，啊，繼續咱提名為著神學院來祈禱，予台灣神學院成做咱規个台灣教會、規个社會的一個上大的祝福。也毋望咱啊，常常也會當相佮關心啊，咱無論用今仔日用奉獻袋，抑是用其他方式，攏會當替學校來關心佮奉獻。閣一擺深深多謝大家，咱同心祈禱。主，阮的上帝，感謝你，予阮會當通過你的話語，閣一擺來了解，你予阮是一個有自由意志的人。阮會當想這項，想彼項，總是主啊，你調整阮的思想，你幫助阮會當合佇你的心意，予阮所想、所講、所行，攏照你的旨意，祈禱靠耶穌基督聖名，阿們。